와, 너무 맛있다. 겨드랑이 잘 씻어야지. 아이고 시원하지. 아이고 시원하다. 아이고 시원하다. 자, 안에도 씻고, 다리 씻고, 다리 종아리 발가락 하나 다. 아우 손 시려라. 영월에서의 마지막 요리. 바로. 이렇게 할까? 이렇게 할까? 영월에서의 마지막 요리. 바로. 닭 한 마리. 두 마리 아니고 한 마리. 근데 사실은 제가 물에 빠진 닭을 안 좋아해요. 하나 둘 셋. 하나 둘 셋. 닭 한 번 씻은 거긴 하죠. 겨드랑이까지 씻었어 진짜. 언니도 겨드랑이 잘 안 씻는데. 자작하게. 이렇게 사실 들어가는 게 진짜 별로 없어. 그냥 마늘, 무, 쑥, 너 와, 쿨해. 조심하게. 와, 고추, 아수라 발발 파. 와우, 색깔 뭐야? 진짜 거짓말 뭐야 끝이야. 끝. 야, 한국 느낌이 좀 모자라니까 저기서 빨간 거 따라와. 따라가고 있어요, 선생님. 의심하지 마세요. 자, 이거 고추가 있거든? 이걸로 할게요. 하나, 둘, 셋. 다른데 뭐 하나 둘 셋까지. 이거 하나 약간 한국적인 느낌. 잠시 후. 이게 진짜 별미야. 이 닭 한 마리는 사실 같이 곁들여 먹는 소스, 그러니까 샐러드가 더 중요하거든요. 두 가지가 필요합니다. 고춧가루 소스, 간장 소스. 어떻게 하냐면은 이 소스랑 간장 소스는 간장 3개, 식초 3개, 물 6개, 설탕 하나, 참기름 1티스푼. 고추 소스. 고춧가루 3개, 간장 하나, 간마늘 하나, 물 3개. 다시 한번. 와우. 비벼? 막 비벼. 존나 비벼. 이리로 갔다 저로 갔다 앞으로 갔다 뒤로 갔다 존나 비벼. 환상. 이렇게 해가지고 잘 됐는지 한번 볼게. 됐어? 죽었다. 아, 언니 나 이제 이거 그만 찍고 싶어. 2000년 후. 열어볼까? 와, 아니 열면은 이거 찍어야지. 섭섭하게 구독자분들. 섭섭하게 먹봐. 또. 매워? 와, 냄새 미쳤다. Ready? 착지. 와우. 잘 익었다 야. 그니까. 푹 빠졌다. 자, 와 봤어? 와! 이거? 봤어? 이거? 못 봤어 사실. 자 다시 다리를 와, 닭 냄새 봐. 와우. 기름 잘. 야. 와우. 잘 소리 봐, 봐. 소리 봐. 이거 일단 해가지고 다시 넣으면 돼. 넣어서 건져 먹으면 돼. 미쳤다. 닭가슴살. 닭가슴살 2개. 이야. 와우. 뜨거워. 와우. 뜨거. 여기 속에는 좀 덜 익었네. 목 부분이 덜 익었네. 이렇게 하는 게 좀 벌거웠다 야. 그래? 이게? 아니야? 너무 맛있겠는데? 이따 보자. 한평생이 지난 후. Let's do this. 와우. 끝났다 우리 이제. 진짜로 미쳤네. 시작은 저는 닭가슴살을 되게 좋아하기 때문에 닭가슴살. 잘랐는데? 와, 진짜 잘했다. 그냥 그 닭백숙 맛이 아니야. 아니야 달라. 달라. 완전 달라. 달라. 이거 먹고 야 저거 빨리 먹어.
이게 진짜 죽어. 그냥 이거랑 같이 먹으면 너는 죽어. 그냥 오늘 혼자서 닭 3마리 먹는다. 한 마리밖에 안 썼으면 뭐 살아. 맛있지? 언니 왜 그렇게 얘기했는지 알 것 같아. 그지? 응. 시작하자. 난 닭다리. 그냥 나는 죽어도 닭다리파야. 알가? 나는 알았어. 닭다리파라고. 알겠다고 언니. 먹을 안 해. 야, 끝났다. 끝났으면 들어가 먼저. 뭔가요? 그러니까 이거 먹고 싶- 이거 먹고 싶은데 올려서. 와 진짜 잘 먹어. 은영아 어땠니? 죽이네 박성대. 안 느끼하고 칼칼하면서 아 여기다가 빨리 칼국수 넣어서 먹고 싶다. 그 생각. 침 나와. 아 저도요. 와, 야 알지? 양배추 뜯어서 들어간다고. 삼계탕을 안 먹은 지 내가 3년 됐어. 왜? 별로 안 좋아해서. 근데 삼계탕을 안 먹은 지 3년이 됐는데 너무 맛있어. 다리 먹어. 나 안 좋아해서. 진짜 내가 다 먹는 거야 다리? 정말 행복 같아. 진짜 맛있어. 닭 한 마리의 하이라이트는 바로 한국인은 탄수화물로 마무리를 해야 돼요. 칼국수. 아이고 난리 났다. 떡수로 많네. 그러게 먹고 죽어라. 다 됐나? 아이씨. 아주 한참 뒤. 맛있지? 아, 잘 먹었다. 저도 처음 해보는 거예요. 아, 그래서 이게 맞는지는 모르겠지만 열심히 해보도록 할게요. 네. 와우, 와우. 와, 붙어야 돼. 붙을 것 같은데? 종이가 다 타가지고. 와. 왜들 그 TV 속에서 불 붙이는 게 어렵다고 하는지 깨달았어요. 모닥불에 불을 피운다는 행위 자체를 제가 처음을 해보는데 쉽지 않더라고요. 그래서 이제 만인의 선생님 유튜브를 찾아봤습니다. 기름을 담을 수 있는 뭔가가 필요해. 사람들이 왜 불멍불멍 하는지 알겠어. 이게 되게 더울 줄 알았거든? 하나도 안 덥네. 그니까. 아, 애들이랑 있을 때 같이 하면 좋았을 텐데. 그러니까 애들 되게 좋아했을 거야. 그니까. 그래서 나 이렇게 둘러 앉아가지고 시작 비바람이 치던 바다. 나랑 조금 안 맞네. 그럼 다시 하나 둘 시작 조기 바람이 네. 거치마다. 무슨 노래야? 조개 거칠까 방금 괜찮았지? 좀 애매해. 그래? 다시
조개 껍질 시작 조개 껍질 묶어 죄송합니다 사랑해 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 빨리 지나가 10초 준다. 10, 9, 8, 7, 6, 5 2, 3 1. 안 지나가네 0.5. 반에 반에 반 반에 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 반 이렇게 살고 싶다 알지? 내가 약간 좀 유유자적한 스타일에서 답을 안 하네 싸가지가 없어 얘가 언니, 응? 쥐야? 어? 눈알이 굴러가네, 하얀 게. 진짜? 쫄어 진짜 형광색 눈 요만한 게 스르륵 지나가는 거예요, 바닥 쪽으로. 이거 너무 싫다. 뱀인가? 뭐? 뱀? 뱀이 눈이 부러져 근데 언니가 막 심드렁해. 무서운데. 아, 반딧불이네. 네? 지금 날아다니는 거 보여? 그게 거짓말 아 어디에? 아니, 날아갔어, 반딧불이. 어디로? 뭐야? 거짓말 진짜로. 봐봐, 보이지? 보이지? 그치? 야 진짜 반딧불이다 그치? 내가 말했잖아. 야 진짜 야 이거 어떻게 보여줘? 야, 언니 카메라 들어있다. 나 저렇게 밝은 반딧불 처음 봐. 어딨어? 몰라. 아까 내가 잠깐 들어갔는데 진짜 있었어 진짜 진짜 봤지, 언니도? 응. 아 진짜 한 마리였나? 딱 한 마리였어. 아 진짜 아깝다 여기, 저기. 저기 보여? 저기 뭐야? 저기? 이거 안 찍힐 것 같아 조금 무서운 거 가자. 보인다 저기 우리 눈에만 보여. 어. 카메라 잘 안 당긴다고 했어. 아니 진짜 나 반딧불이 나 진짜 처음 봐 나도 처음 봐. 너 이거 가져가 나 덮어볼래 혼자 아니, 저 무서워, 언니. 갑자기 언니. 갑자기 나 엎어져봐 언니, 싫어. 언니, 친하게 지내자. 언니, 나도 보고 싶어. 언니, 나도. 우와. 뭐야? 두 마리 한 몇 마리 있어 나 지금 소름 돋아 약간 너무 좋아 우와. 안 찍혀? 쉿 와, 이거 한 개만 봐도 이렇게 황홀한데 무더기로 보면은 진짜 미치겠다, 사람. 환장하겠네. 이 생각했어요? 반딧불을 인생에서 처음 봤어요 진짜 나는 너무 놀랐어 정말 나는 너무 놀랐어 나 진짜 그러니까. 인생 처음으로 반딧불이를 봤다고요 여러분 반딧불이 여러분 반딧불 보신 분 있으세요? 언니, 저기 반딧불이 모임. 저기. 어디? 저기, 잔디에. 야 앉아 꼴값 떠지 말고 앉아 헐 대박 왜? 이 영화관 쩔다 막 풀벌레 소리 난다 Cheers 그림자 소리다 여기도 그림자 소리 하잖아 괜찮아요 다행인 줄 알고 먹어. 그런 말 안 해. 그런 놈은 죽어도 싸. 그놈은 죽어도 싸. 연장선이다. 나 여기 있고 너 거기 있어. 아 나 여기 있고 너 거기 있지. 나리 제 남편 좀. 이런 시간이나 주실래? 어디 보자. 지내는 게 있는 게야. 질리는 게 있는 게야. 와, 진짜 잘 봤다. 이거.
짜증나. 약간 그거 같아 엄마. 어머님이 이렇게 하시니? 아니 마더에서 김혜수 선생님 같아 하고 얘기하려고 했는데 엄마가 나왔어. 아 진짜 부끄러워하려고 계시다. 본인 지금 엄청 많이 나왔어. 언니. 물로 할 수도 있고 우유로 할 수도 있잖아요. 근데 이게 어쩔 때는 물로 탄 거 먹고 싶고 어쩔 때는 우유로 탄 거 먹고 싶지 않아요? 많이 바뀌네. 안녕하세요, 어머님. 그래, 이리 와봐라. 아 영화란 내서가 이렇게 끝이 났어요. 올해 여름이 상당히 좀 짧은 느낌이었잖아요. 장마는 길고 여름에 딱 그 느낌은 되게 좀 짧았던 느낌이었는데 4박 5일간의 이 영월에서 지내면서 여름의 느낌을 만끽할 수 있어서 너무 좋았던 여행이었습니다. 정말로요. 여러분 가을이 다가왔습니다. 여러분 가을이 다가왔습니다. 가을 여행 기대해주세요. 민주가 내 X라는 거 같은데? 민주가 아니라 X라는 거 같은데? 와 진짜 어떡할 것 같아.